าดมั่วปู้น แต่ก่อนกาดมั่วบ้านโต้ง กาดมั่วบ้านโต้ง กาดตี้บ่าเดี่ยวมันไฟไหม้ไปละ กาดนั่นนะ ไฟไหม้หลายปี๋แล้ว แต่ก่อนเป๋นกาดมั่วกาดใหญ่ลูกบ้านโต้ง ตี้บ้านโต้งไปตางโฮงยานะ บ่าเดี่ยวมันก็มีนะ แต่มันก็มีส่วนนึ่งนะ แต่ก่อนนี่เป๋นกาดมั่วใหญ่ ไฟไหม้ไปหลายปี๋แล้ว ไฟไหม้ไปเป๋น 20 กว่าปี๋แล้วก้า ไฟไหม้กั๋นระเนระนาดเนาะต๋อนนั้น แต่ก่อนนี่ถ้าว่าแม่ไปจ่ายกาดแล้วเนาะ แม่ไปซื้อครัวซื้อหยัง ถ้าว่าวันห่อแม่ไปซื้อครัวละ ไปซื้อครัวเป๋นอะหยังต่างๆ เฮาเป๋นละอ่อน เฮาก็บ่ฮู้หยังเนาะ แต่ก่อนนะ เออ เปิ้นวันห่อวันดา เปิ้นลาบจิ๊น แม่ไปซื้อจิ๊นกะ เออ เฮาเป๋นละอ่อน เฮาก็บ่ดีเนาะ มันด้วยความบ่ฮู้อะ ไร้เดียงสาของละอ่อนเนาะ แม่ไปกาดซื้อจิ๊นมาตวยเน่อ ซื้อจิ๊นมาลาบ วันห่อวันดานี่มันอุ่นใจ๋กิ๋นลาบนะลอ แต่ก่อน ลาบกับขนมมาลอ แม่เตียวไป สมัยก่อนเตียวไปกาด ป้อก็อยู่ตางบ้านโบ๊ะบ่าป๊าวกาเนี่ย เอาป้ออาตมานี่เปิ้นก๊าหมู เออ เปิ้นก๊าหมูตวย ก๊าจิ๊นตวย แต่ก่อนป้ออาตมานี่นะ ตี้เปิ้นก็เอาหมูเอาหยังไปซุมกั๋นเป๋นตี้เป๋นตี้อะกะ สมัยก่อนเนาะ ได้จิ๊นหมูมาลาบปะ แหม บ่ต้องไปซื้อละ ก็ม่วนอยู่ สมัยก่อนเนาะ ใก้เข้าพรรษาอี้นะ โอ้ วันพูกจะวันห่อแล้วเน่อ วันนี้ไปวิ่งหาตองกั๋น ไปเซาะตองกล้วยกั๋น บ้านใผ สวนใผมีสวนกล้วย นาใผมีสวนกล้วย ไปขอตองกั๋น บ่ใจ้ว่าไปขอบ่ได้ ซื้อเปิ้น แหกหื้อตวยเน่อ แหกหื้อตวยเน่อ เออ เปิ้นแหกหื้อมัดเป๋นแหลบเป๋นแหลบ เปิ้นเอามาขาย แหลบ 25 ตางค์ ศรัทธาญาติโยม บ่ใจ้ว่าแหลบแปงอะ แหลบ 25 ตางค์ เตื้อเปิ้นก็บ่เอา เตื้อเฮาเอาตางค์หื้อเปิ้น บ่เอา บ่เอา เออ บ่เอา เอาไปจ๊ะ เนี่ย เตื้อแม่ก็เดือด เอาสตางค์หื้อเปิ้น เปิ้นบ่เอาเนาะ เออ เปิ้นบ่เอานี่ เปิ้นบ่เอา เฮาก็บ่เยียะใด เอาตางค์มาคืนหื้อแม่เหีย แม่ก็เดือด เอาสตางค์เปิ้นมา ไอ้นี่บ่เอาสตางค์หื้อเปิ้นน่ะ ก็เฮาหื้อเปิ้นแล้ว เปิ้นบ่เอา แต่ก่อนนี่ม่วนนะ วันห่อวันดาน่ะ โอ้ ปอ ไปกาดกั๋นลุบลับลุบลับ ซื้อนั่นซื้อนี่มา ห่อข้าว วันนี้จะห่อข้าวต้มกะทินี่ วันนี้จะห่อข้าวต้มกะทินี่ ห่อข้าวต้มกล้วย ห่อข้าวต้มถั่วดิน บางพ่องก็แจ่บ่าถั่วไว้ บ่าถั่วเนี่ย บ่าถั่วเขียว บ่าถั่วเนี่ย บ่าถั่วเหลืองเนี่ย เออ บ่าถั่วเขียว บ่าถั่วมันน่ะ ถั่วทองน่ะ เอามาแจ่ไว้ เอาห่อใส่ข้าวต้ม เอาใส่ข้าวต้ม มันก็เป๋นลำเป๋นดีนะ สมัยก่อน วันห่อวันดานี่ พอเถิงวันตานขันข้าว ไอ้หน่อ วันไปวัดน่ะ กิ๋นข้าวงายแล้ว ใผมีอุ๊ย ลู่ เป๋นขะโยมอุ๊ย ใผมีอุ๊ย อุ๊ยฮายะ ก๋ำแขนอุ๊ยคนผาก ลู่อุ๊ยกั๋น เจ้าแขนคนเฒ่าหัก บ่ว่าก็เปียอุ๊ยกั๋น อันเปียแขนอุ๊ยกั๋น อุ๊ยฮายะ เออ เอาแขนคนเฒ่าหัก บ่ว่า เฮ้ย เออ ลู่อุ๊ยกั๋น เป๋นขะโยมอุ๊ย เรียบร้อยละ อุ๊ย สุขัง พลัง เต้าลู่ขนม อุ๊ย ไม้แซ่หลิ้วคนกำ ว่าหลานเปิ้นหลานตั๋ว ว่าหลานเปิ้นหลานตั๋ว ไม้แซ่หลิ้ว คนกำฟั่งเตื้อ เออ กำเดียวก่อน เออ เปิ้นปอนปอนจ้ะ หาถาดหื้ออุ๊ย ลองเป๋นขยมอุ๊ย กั๋วบ่ได้ขนม หาถาดหาหยังหื้ออุ๊ย มันม่วนดีนะเนาะ แต่ก่อนใผมีอุ๊ยนะ เออ บ่าเดี่ยวนี้ ใผก็บ่ไปตานขันข้าวขันน้ำกั๋นเนี่ยแต่ก่อนเนาะ แต่ก่อนไปตานหื้ออุ๊ยนั่นอุ๊ยนี่ ป้อแม่เปิ้นแป๋งไว้เป๋นปู้นเป๋นปู้นลูก เออ แม่เปิ้นปั๋นไว้เป๋นปู้นเป๋นปู้น ไปนี่หาอุ๊ยนั่นเน่อ อิงเขาไปบ้านอุ๊ยนั่นเน่อ จะไปละเน่อ อุ๊ยนั่น อุ๊ยน้อยนั่น อุ๊ยหนานนั่น เปิ้นหื้อไปก่อนนะ ไป เตื้อปิ๊กมาเปิ้นก็เอาขนมจ่อมเปาะหื้ออะ เออ เอาขนมจ่อมเปาะหื้อ ดีบ่ดีก็ขนมเฮานะหมู่ เออ เฮาก็หมู่อะ เปิ้นก็เอาขนมจ่อมมา มันก็ม่วนไปอย่างนะ แต่บ่าเดี่ยวนี้ โอ้ อย่างตี้อาตมาอู้ไปตะกี้เนาะ อู้ไปเมื่อช่วง 6 โมงตะกี้ เข้าพรรษาอะหยังมันก็บ่ม่วน วันห่อวันดามันบ่มีมนต์ขลังของมัน มันเป๋นมนต์ขลังอย่างใดอาจ๋ารย์ อู้บ่ถูก ถ้าคนตี้อายุ 50 ป๋ายขึ้นไปเนี่ย ตึงจะฮู้ว่ามนต์ขลังของวันห่อวันดามันเป๋นอย่างใด เออ 50 ป๋ายขึ้นไปเถิง 60 ป๋าย เถิง 70 อันอย่างนี้นะ อันนี้จะฮู้ดีว่า มนต์ขลังของวันห่อวันดามันเป๋นจะใด เนาะ ถ้า 40 ป๋ายไปนี่นี่ มันเริ่มจ๋างไปละ มันเริ่มบ่ค่อยมีละ ถ้าคนหลังจากอายุ 40 ป๋ายขึ้นไป จะบ่ค่อยมีละ แต่มีประปราย แต่ถ้าคนอายุ 50 ป๋ายนี่ มันจะฮู้ดีว่าวันห่อวันดานี่มันม่วนอย่างใด ม่วนอย่างใดวันห่อวันดา ถ้า บ่าวเอี่ยวเหีย นี่เข้าไงแล้วบ่าวเอี่ยวก็ไปเส้นเหีย เหมือนไหนรถเครื่องจะก๋ายมาเหียก่อน เอ้า บ่าวนี่ขี่รถเครื่องเฮ้ย ส่วนมากนี่รถถีบ 100% รถถีบ ขนมน้อย แต่ก่อนอาตมาจ๋ำได้นะ เป๋นละอ่อน อาตมายังน้อยอยู่ เปิ้นมีงานอะหยังสักอย่างอะ ปอปี๋ใหม่ก็เข้าพรรษาออกพรรษานั่นนะ อาตมาจ๋ำบ่ได้ละ สมัยนั้นแม่ห่อขนม แล้วเปิ้นเอาตู้มาขาย เปิ้นขี่รถถีบ เอาตู้ต่างรถถีบมา ตู้ใส่ครัวนี่นะ ตู้น้อย เปิ้นเอาตู้มาใส่ เปิ้นเอาอันต่างรถถีบมา ทีนี้ อาตมาจ๋ำได้อยู่ เปิ้นมาเถิงบ้านเฮาเนาะ มาเถิงบ้านอาตมาหั้นนะ เต้า หาอยากกิ๋นขนม ต๋าคนนั้นนะ อุ๊ยคนนั้นนะ ตี้มาขายตู้อะ หาจะแว่เนี่ย หาอยากกิ๋นขนม ตึ๊กแล้วก็อดใค่หัวก็บ่ได้วะ อันบอกคือเจ้าหมู่ มันเอิ้นเจ้าหมู่มัน เจ้าหมู่มันจื้อเกี้ยวเหรอ อาตมาจ๋ำได้อยู่ เกี้ยว จอดก่อน อยากกิ๋นขนมบ่ เออ ก่อนเปิ้นห่อขนมมันเป๋นอะหยังสักอย่างอะ บ่เข้าพรรษาออกพรรษาอะหยังสักอย่างอะ เปิ้นเอาตู้มาขาย อดใค่หัวก็บ่ได้ อาตมาจ๋ำจ๋นฮอดบ่าเดี่ยว เออ มันอยากกิ๋นขนม อยากกิ๋นขนม มันม่วนเนาะ แต่ก่อนห่อขนม เออ วันห่อเนี่ยอาตมาว่านะ มันแต่แจ้งบ่แจ้งไปเอาจีนกั๋น แจ้งบ่แจ้งไปเอาจีนกั๋น ไปเอาจีน ไปเอาจีนกั๋นตี้ไหนตี้เบาอะ ไปเอาจีนกั๋น มันม่วน กาว่าบ่ไปเอาจีนนะ กับ ถ้าแม่ไปกาดก็ ซื้อจีนมาเน่อ ซื้อจีนมาเน่อ เป๋นละอ่อนมันหังห่วงก้ากิ๋นได้เนาะ มันบ่ใจ้ฮู้ บ่ฮู้ขี้ไก่น้ำหมากอันใดอะ เออ ว่าซื่อๆ เฮาเป๋นละอ่อนนี่นะ บ่ฮู้ขี้ไก่น้ำหมากอันใดอะ มีก้าจะกิ๋นนะกะ เออ มันม่วน สมัยเป๋นละอ่อนแต่ก่อนวันห่อวันดาว ใค่หื้อมันเถิงโวยๆ ห่อ ใค่หื้อมันเถิงโวยๆ เมื่อใดจะเถิงวันห่อ กั๋นเถิงวันตานก็ปากั๋นมาวัดน่ะ วันตานปากั๋นมาวัด หันหน้า พระ ขอขนมหน่อย เตื้อปะเข้าใส่ตุ๊เจ้าหลวงเปิ้น ตุ๊ลุงขอขนมหน่อย เออ เอาไป เอาไป เตื้อเปิ้นใส่ซองหื้อ เปิ้นใส่ซองหื้อ เอาไป ขนมใส่ซองหื้อ แต่ก่อนเมินๆ ไหนมันจะมีข้าวเกรียบนะญาติโยม ข้าวเกรียบ ข้าวเกรียบนี่เมินๆ ไหนจะปะ ส่วนมากมันบ่มี ขนมห่อเนี่ย ข้าวต้ม ขนมต๊อก ขนมโกน ขนมโกน ข้าวเกรียบกะกุ้งธรรมดาเนี่ยกะ ข้าวเกรียบตี้ห้อยต้นหยดตาหยาดเนี่ยกะ ฮานามิ ข้าวเกรียบโรยเพื่อนนะ มันมาเมื่อลูน เออ อันนี้เฮาเขาคนนี่แล้ว เฮาเขาก็จะเป๋นบ่าวแล้วอันน่ะ ฮานามิ ข้าวเกรียบโรยเพื่อนนั่นนะ เออ มันหยังมาโรยเพื่อน ต้านอาจ๋ารย์ เขาลู่กิ๋นของมัน มันลำแล้วเขาลู่กิ๋นของมัน นั่นมันโรยเพื่อน อันนั้นหมู่นั้นมันมาเมื่อลูน ข้าวเกรียบยี่ห้อนะ อันนั้นก็ข้าวเกรียบกะกุ้งธรรมดาตี้เปิ้นทอดขายนะ ตี้ห้อยต้นหยดตาหยาดเนี่ยกะ เออ เมินๆ ไหนจะมีข้าวเกรียบอย่างนั้น ส่วนมากเป๋นขนมเปิ้นห่อนะ ห่อขนมหยัง ขนมจ๊อก สะพ่องหมอ สะพ่องมาขี้กังจ้ะ สะพ่องขี้กัง ห่อขนมอย่างนั้น ข้าวต้มจ๊อกอะ ข้าวต้มกั๋นดีกว่า ขนมกั๋นดีกว่า ข้าวต้มจ๊อก ไม่ใช่ข้าวต้มจ๊อก มาเหย เอาจุเขาหมดนี่นะ ขนมหยังอะ ข้าวต้มจ๊อก ขนมจ๊อกกั๋นดีกว่า ข้าวต้มกั๋นดีกว่า ข้าวต้มจ๊อก อาตมา เจ้าหมู่สมัยอยู่ศูนย์เนาะ ม่วนนะ สมัยอยู่ศูนย์คนต๋าบอดเนาะ วันนี้มีขนมเทียนมาแจกนี่เหรอ เฮาก็บ่ตันมาเป๋นขนมเทียน เฮาบ่ฮู้แต๊ลูก ขนมเทียนนั่นนะ ศรัทธาญาติโยม เมืองเปิง เพราะว่าคนบ้านนอกเข้ากรุงเนาะ สมัยนั้น ทีนี้ นักเรียนมารับขนมเทียนเร็ว เอกอะ หาใส่ให้ได้กิ๋นขนมเทียนมันไปได้นะ ทีนี้เอาเป๋นว่า เรียงลำดับมาเนาะ ได้ไปคนละสองสามห่อ ขนมเทียนนะ มาเถิง เธอเอาไป นี่ เออ เนี่ยกะ เฮาก็ออกปากไปกำเมืองเฮากะเนาะ กะเดียวว่าอย่างใดขนมเทียน เป๋นขนมจ๊อก ไอ้เจ้าหมู่เฮาซ้ำหายกะ จ๊อกป่อคิง ขนมเป้า มันซ้ำหายเหลือเฮาก็ได้ เออ กะเดียวว่าอย่างใดขนมเทียน ขนมจ๊อกไง เจ้าหมู่เฮา จ๊อกป่อคิง เปิ้นฮ้องขนมเป้า มันซ้ำหายเหลือเฮากั๋นนะ เฮาว่ายังถูกอยู่ อ่ะ เล่นกั๋นไป วันห่อวันดา เข้าพรรษา เออ ละฮักษาจะฮีตฮอยไว้พ่อง จะไปตวยสมัยใหม่ล้ำไปเนาะ เออ หื้อมันมีมนต์ขลังเนี่ยพ่อง ขนมไทยจะบ่มีแล้วนะ เออ ขนมไทยจะฉิบหายไปละบ่าเดี่ยว ควรอนุรักษ์ฮักษาขนมไทย ขนมเมืองเฮานี่เน่อ ควรอนุรักษ์ฮักษาไว้พ่องเน่อ ห่อไว้พ่อง มันจะได้มีมนต์ขลังอวดลูกอวดหลาน อ้าว ใผจะโทรมาหาอาตมาช่วงนี้ จะเปิดสายละ 083 761 1775 0837611775 อ้าว ใผจะโทรมา โทรมาได้เลยเน่อ ช่วงนี้นะ เปิดสายหื้อแล้วเน่อ อ้าว เจิญโทรเข้ามา ศรัทธาญาติโยมอยู่จุดไหนหม่องใด เอาโทรเข้ามาเน่อ 0837611775 ศรัทธาญาติโยม ในช่วงรอสายนี่ ใผฮู้จักข้าวแต๋นทรายบ่ ญาติโยมหลายท่านเกยได้กิ๋นเนาะ หลายท่านนี่บ่ได้กิ๋น เจริญปอน เจ้า แม่น แม่สุแก้วเด้อ มาแล้วแม่สุแก้ว เจ้า แต่เจ๊าไปบวชเหลนอยู่ ตี้ไหนแม่ ไปบวชวัดพระธาตุหริภุญชัย แล้วเปิ้นมาอยู่วัดหนองล่องนี่เจ้า เออ อั้น เจ้า ละเหลนอายุได้ 25 โอ้ เบญจเพสเนาะ เจ้า แล้วเปิ้นไปบวช แล้วก็เอามาสองคนหลาย มาอยู่วัดหนองล่องนี่นา วันนี้นา เออ เอา โอ้ เลิกกันก็ 6 โมงตะกี้นี่บ่ได้เด้อ แล้วก็ตอนแรกบ่ได้โทรหาละ เออ ก็จะจ๋ำพรรษาก้า แม่สุแก้ว แล้วเปิ้นบ่จ๋ำ เปิ้นไปทำงาน อ๋อ บวช 7 วันบ่ได้ อ๋อ บวชพัก บวชแก้เบญจเพส เจ้า แม่นแล้ว 7 วันก็พอดีแล้ว พอดีละกะ พอดีละกะ เออ แก้เบญจเพสเนาะ เดี๋ยวเขาทำงานเนาะ เขาทำงาน แล้วแม่สุแก้วปล่อยมา เมื่อเดี๋ยวมาข้ามเนี่ยก็กลับนั่งกินข้าวกับข้าวมาอยู่หน่อยนี่ฟังเหลนแฟนเพื่อน วันนี้ลำปางเปิ้นบ่มาน่ะ ครับ แล้วก็ฟังเหลนอู้เรื่องแต่ก่อนกัน แม่กะ แม่สุแก้วนี่มาแถวนี่ ขี่รถถีบเสียเข้าพรรษานี่น่ะ ประจานหันข้าวเถิงแม่ลี ประจานหื้อแม่อุ๊ยลอยดงบ่าปีน แล้วประจานหื้อป้อหลวงยอดบ้านหนอง ป้อเลี้ยงยอดตี้เปิ้นเป๋นป้อเลี้ยงหมอหั้นน่ะ เออ เออ เจ้าฮู้จักอยู่แต๊ ตันอยู่ ตันอยู่ ป้อหลวงสาย ป้อกับไอ้วันเขาน่ะ เนี่ย แม่ลอยก็ป้อไอ้สอนเขาหั้นน่ะ ป้อไอ้นิว เออ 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 โอ้ย ถนนพิษณุโลกยังมีเต้านั้น ไปตางบ้านเวียงนี่ กำปิ๊กปิ๊ก ตางไหนเตี้ยว มันมอกแห้งเนาะ ขี่รถถีบ เจ๊ก เจ๊ก มีเกียร์อีกอะ คือโทษไปดินให้หัวอย่างเด่นว่านั่นนะเจ้า เออ แล้วมาเดี่ยวนี่คนสมัยมาเดี่ยวเปิ้นหลอก เปิ้นโฮมวัดไปปี๋ใหม่เตื้อเดียว เข้าพรรษาออกพรรษาเปิ้นไปเข้าวัดอย่างเดียว เออ น่ะ น่ะ มัน คนเฒ่าบ้านเปิ้นบ่ตันแล้ว เปิ้นไปโฮมวัดไปปี๋ใหม่ทุกกำเดียวอีกอะเจ้า น่ะ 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 เออ แม่น แม่นแล้ว ห่อข้าวต้มขนมกั๋นเต็มตี้ไปเลย บ่ได้ซื้อบ่ได้แหง เจ้า โดนเน้น ฟังเน้นว่าตะไคร้หัวนี่กะ ต่ออายุผู้สูงวัยเด้อ ครับ กราบไหว้สาเด้อเน้น ยินดีเน้อ เจ้า แม่สุแก้ว แม่สุแก้ว เจ้า สาธุ สาธุ แม่สุแก้ว อนุสรณ์เจริญปอน โอ้ ยายพร อันขึ้น 104 เปิ้นฮับอยู่ก่ะ ยายพร ฮับก่ะ ฮับก่ะ เออ บางเตื้อนะ บ่ได้เอ่ยเปิ้นสักกำ เอ้ย ยายพรกิ๋นข้าวกำหยัง ขนม ขนม เออ ขนมเหียแล้วแล้วเนาะ เออ เออ อย่าได้เป๋นก๋ำลังใจ๋หื้อยายพรเหมือนกั๋นเน่อ เออ ยายพรไปเอี่ยวห้วยงูอ่ะ ยายพร ไปได้ ขาบ่ดี ขาบ่ดีแล้ว อ้าว เป๋นก๋ำลังใจ๋หื้อยายพรเน่อ เออ เจ็บเนาะ อ้าว อ้าว เป๋นก๋ำลังใจ๋หื้อยายพรเน่อ เจ้า ขอบคุณยายพร ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่แฮ่ ค อเพลงก็ได้ ขออู้เรื่องธรรมะก็ได้นะ ยายพรนี่ไปทุกสถานตี้นะ ยายพรเนาะ ต้องสู้อี้กับยายพร ยายพร ยายพรนะ อายุหื้อมั่นยืนยาวเน่อ ยายพร เข้าพรรษานี่ เข้าพรรษาก็นั่งภาวนาวันละ 1 นาที 2 นาทีเน่อ ยายพรเน่อ เยอะ ยายนั่งบ่ได้นะ นั่งบ่ได้ก็นอนเอา นั่งยากก็นอนเอา เน่อ ภาวนา หมั่นภาวนา เตื้อได้ดวงต๋าหันธรรม เตื้อจะ โอ้ เตื้อเฮายังจะก๊านอยู่นะ ถ้าใผเอาแต๊ๆ นะ เออ เนาะ เจริญปอน เจ้า แม่น้อม เจ้า เออ แม่น้อมมาแล้ว แม่น้อมสุภาวงศ์ แม่น้อม เจ้า มีไหนว่าอย่างใด ว่าอย่างใด เออ อ่ะ กี่คน ไปสี่คน สี่คน เออ เดี๋ยวแล้วจะโทรหาแม่น้อมเน่อ เพื่อจะลองถามว่าอันตังเพใผจะไปก่อ ถ้าว่า เจ้า เจ้า เออ ถ้าอย่างใดเดี๋ยวจะก้อยโทรหาแม่น้อมดีกว่าเนาะ เจ้า เจ้า ขอบคุณแม่น้อมเน่อ เจ้า เจ้า จะไปกะ ก็บ่ฮู้นา เตื้อเขาจะไปบ่ได้ ไปกับแม่น้อม ก็ถ้ามันโดนกับแม่น้อมก็หยุดก็ได้หรอก เออ เดี๋ยวก่อน เดี๋ยวก่อน ต้องถามก่อน อันถามเขาก่อน เออ เออ ต้องถามเขาก่อนเน่อ เดี๋ยวเลยจะโทรหาแม่น้อมเหมือนกั๋นเนาะ เจ้า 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 แม่น้อมสุภาวงศ์ มาละ แม่น้อมเฮานี่นะ ติดโทรศัพท์กั๋น เออ เอา เออ สุมาเต๊อะแม่น้อม เออ กู้เตื้อแม่น้อมจั้งปิดคนเดียวลู่ เออ เนาะ แม่น้อมสุภาวงศ์ ไปไหนไปกั๋น แม่น้อมนะ สู้ตลอดนี่เนาะ นักสู้ขุนเขา เออ ไปตางฝางมันโก๊งเน่อ แม่น้อมเน่อ เอายาผงแดงไปตวยเน่อ เออ เอายาผงแดงก็ดี ยาหอมก็ดี เตรียมหื้อพร้อมเน่อ แม่น้อมเน่อ เออ อันนี้ว่าแต๊ๆ นะ ไปมันโก๊ง ไปตางฝางนี่มันโก๊งหน่อย กั๋วไปเมาหัว เออ เอาไปหื้อพร้อมเน่อ ยานะ ยาหอม ยาอม ยาอม ยาหม่อง เตรียมไปหื้อพร้อม ฉุกเฉินไหนก็ใจ๊ได้ทันท่วงที กั๋วอี่แม่เขาไปเมาหัวเมาเก๊าบ่ได้ มันใจ้หยังอะ เออ เนาะ เออ เออ เนาะนะ เอามีอยู่ก่อ 083-1775 เจริญปอน บ่เกยพกยาเน่อ อันน่ะหมอ เออ โอ้ บ่เกยพกยา ไม่เคยพกยาเลย โอ้ อันก็ดี เออ 4-5 วันได้สบายมาก สู้บ่ สู้เลย เออ อ่ะ ขอบคุณ เออ ครับ ขอบคุณ โก๊งแม่ฮ่องสอนก็ผ่านแล้ว โก๊งลี้ก็ผ่านแล้ว ถ้า อันนี้ บ่ว่ากั๋นเนาะ สู้ทั้งนั้นเนาะ สู้ อ้าว ครับ ขอให้ไปก็ได้ โอเค ครับ เนี่ย ยืนยันจ๋นได้แต่ เอา เอา เปิ้นว่าบ่เกย ถ้าคนยังไม่น้อมบ่พกยากำเตื้ออี้ล่ะ เออ ดีละ 083-761-1775 อ้าว มีก่อ แม่เพ็ญไปขายลำไยมาหรือยัง แม่เพ็ญไปขายลำไยมาหรือยัง หวนเปิ้นนะจ๊ะ ไปขายลำไยมาหรือยังฮะ ไปขายอะกะ นั่งไปอะ ไปขายตวยป้อสักกะ เอาอันล่อนเนี่ยครับ เอาไปล่อนไปขายอะกะ ฮูดไปอี่ล่วงกะ น่าจะฮูดอะ ถ้าว่าล่อนนี่แสดงว่าต้องฮูดละ เจริญปอน มาแล้วเนาะ โอ้ เออ มาแล้ว เออ มาแล้วเนาะ เถิงบ้านแล้วเนาะ เถิงบ้านแล้ว เก็บอันแล้วว่ะแม่เพ็ญ แล้ว ก๋ำลังได้ 3 วันอยู่ ได้ 3 วันเนาะ โอ้โห พักผ่อนพ่องเน่อ พักผ่อนพ่องเน่อ เอ็นดู พักผ่อนพ่อง ทีนี้ย้อมซ้ายหอมแล้วเนี่ย ครับ ครับ ย้อมซ้ายหอมก่อนบ่ไหวแล้ว ครับ ครับ บ่ไหวแน่ พักก่อนเน่อ ครับ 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 เจ้า ครับ อันใดก็ดีเอานี่นะ เออ เอ้า ร่างก๋ายเฮาบ่ใจ้เหมือนแต่ก่อนนะแม่เพ็ญเหย ยามหนุ่มนี่มันต้องปะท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 ะเนาะ ป่อยหื้อก๋านมีเต้าใดก็สู้ บ่าเดี่ยวนี่มันจะได้สักห้อมสองห้อมมันตึงเอาแล้วเน่อ หายใจ๋นี่เหลือวะ หายใจ๋ฮับป้อมตัน สู้ซ่า สู้ซ่าบอก เออ ลำไยกั๋ว ลำไยกะโหลก บ่าเดี่ยวบ่มีแล้วเนาะ ลำไยกะโหลก แต่ก่อนนี่เต้า เปิ้นขายลำไยกะโหลก เวลามีหนังขายยา เปิ้นขายลำไยกะโหลก ลำไยกะโหลกนั้นปุก 50 สตางค์ ลำไยอี่หิ่งน้อยนั้น ลำไยนั้นปุก 25 ต๊ะ แต่ ม่วนบ่ดะ อันลำไยกะโหลกนี่หมายบ่ดีบ่ได้กิ๋น หน่วยใหญ่ๆ นะ ลำไยกะโหลก สีชมพูนะ ลำไยกะโหลก ลำไยกะโหลกเนาะ บ่าเดี่ยวมีละ มันเป๋นอี่ดอ เป๋นอะหยังไปหมด มันก๋ายพันธุ์ไปหมดละ ลำไยกะโหลก ลำไยกะโหลก ลำไยอี่เหี่ยว อี่แดงโกม เนี่ย บ่มีละ บ่าเดี่ยวตี้ไหนเขาก็ฟันไปหมดละ ความจริงลำไยนั้นนะ มันมีฮากเกี้ยวนะ ลำไยกะโหลกก็ดี ลำไยอี่หิ่งก็ดี อี่เหี่ยว อี่แดงโกม หมู่นี้นะ มันมีฮากเกี้ยวนะ ฮากโตนมันมี เวลาฝน เวลาลมมา ถ้ากั๋วบ่หื้อบ่ดีมันบ่โค่น อันบ่าเดี่ยวนี่ต้องกำ ถ้าบ่กำมันจะโค่น เพราะมันบ่มีฮากเกี้ยว มันมีฮากโตน มันมีฮากเกี้ยวมัน สู้ลำไยกะโหลกเนี่ยสมัยก่อนเนี่ย อันนั้นฮากเกี้ยวเปิ้นมี บ่าเดี่ยวนี้เฮาต้องกำ ปี๋นึ่งๆ เสี้ยง ปี๋นึ่งๆ นี่เสี้ยงไอ้ไม้กำไปได้เต้าเบาว่ะ เออ บ่กำก็บ่ได้ มันจะโค่น คือมันหยัง มันมีฮากเกี้ยว ฮากโตนมันบ่มี สมัยก่อนจะ โอ้ บ่าลำไยกว่าจะได้กิ๋น มันบ่ใจ้เหมือนสมัยนี้เนาะ สมัยนี้ใผก็บ่กิ๋นนะเมาะ กิ๋นนักก็บ่ได้ เจ็บลิ้น เออ กิ๋นนักก็เจ็บลิ้น สมัยก่อนนี่ โอ้ คนเฒ่าคนแก่เปิ้นก็ขางเนาะ บ่าลำไยเปิ้นมี เปิ้นก็บ่จะหื้อ เปิ้นก็ขางเหีย เนาะ เออ เอาวะเน่อ ศรัทธาญาติโยม จะหมดเวลาแหมแล้ว จะหมดเวลาแหมแล้วเน่อ ศรัทธาญาติโยม วันตี้ 12 กรกฎาคมนะ 12 กรกฎาคมก็ปากั๋นไปตี้โสภณาราม วัดโสภณารามห้วยงูในเน่อ วัดโสภณารามห้วยงูใน อำเภอฝาง ใผจะเอาเตียนไปตวยก็ได้เน่อ ใผจะเอาเตียนไปตวยก็ได้ เตียนไปตวยไปถวายเตื้อเปิ้น หรือว่าศรัทธาญาติโยมจะโย มันตึงมีขายโลด ซื้อสั่ง อย่าสั่ง มันตึงมีเตียน เพราะว่าสังฆทานตี้มีเตียนปักตวยนะอีกอะ มันตึงมีบ่าเดี่ยวอะ ร้านสังฆภัณฑ์ต่างๆ ตึงมีขาย โอเค อาตมาก็ได้ใจ๊ ได้อู้ใจ๊เวลานี้อู้กับศรัทธาญาติโยม ปอสมควรแก่กาลเวลา เวลาหมดแต๊ละกำนี้นะ อาตมาลาก่อนเน่อ ลาทีไม่ใช่ลาก่อน ลาทีไม่ใช่ลาก่อน อาตมาก็ลาศรัทธาญาติโยมไปด้วยเวลาเพียงเต้าอี้เน่อ ศรัทธาญาติโยมอยู่ดีมีสุขกั๋น ก่อนนอนไหว้พระนบธรรม เข้าพรรษานี้ ศรัทธาญาติโยมนั่งภาวนาคนละน้อย คนละน้อยตลอดพรรษาเน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน